แม่นไผเยี่ยวบ่อย เยี่ยวเหม็น ขี้เป็นฟอง เยี่ยวเบิดคืน คืนละสี่เทื่อห้าเทื่อ นั่งรถ 30 กิโล เยี่ยวสามเทื่อสี่เทื่อ รู้ได้แนวใดตาเสน่ห์ ผมเป็นเอง กินเอง ผมไตเสื่อมอยู่ระดับ 3 นั่งรถจากเมืองสกลไปนี่ 30 กิโลนี่ ผมเยี่ยวอยู่สามเทื่อ นั่งรถไปนครพนมผมเยี่ยวอยู่ห้าเทื่อ กลางคืนเยี่ยวอยู่เกือบห้าหกเทื่อกลางคืน มื้อหนึ่งผมเยี่ยวเกือบ 20 กว่าเทื่อ มื้อหนึ่งรวมเลยฮะ เกือบ 20 กว่าเทื่อ หรืออาจจะถึง 20 เทื่อ สาเหตุเป็นแบบนั้นคือไตเฮาเสื่อมเนาะ ถ้าเกิดไตเฮาเสื่อมแล้ว เอาหาสมุนไพรต้มเลย นี่คือหญ้าหัวโล้น นี่คือหญ้าพันงูขาว นี่คือหมากบวบลม อันนี้คืองิ้วป่า อันนี้คืออ้อยดำ นี่คือรากสับปะรด อันนี้คือรากเตย อันนี้คือต้อยติ่ง ต้มเลยเด้อ ที่สุด สมุนไพรเฮาเดือดได้ที่แล้ว ปิดแก๊สเลย ไป ต้ม เดือดได้ที่แล้ว น้ำจะออกสีข้นๆ เขียวๆ ที่ใส่น้ำแข็งคือให้มันเย็นเร็วเด้อ พอต้มแล้วท่านจะเอาไปกรองก่อนก็ได้เด้อ ให้มันเย็นจักหน่อย เอาไปกรอง ที่ผมเทเอามากินเลย เฮ็ดให้พี่ให้น้องได้เบิ่ง แม่นไผไตเสื่อม ตัวบวม ไตบวม ปัสสาวะบ่อย เยี่ยวเบิดมื้อ กลางคืนห้าเทื่อหกเทื่อ กระวนกระวาย อยากนอน คันตามเนื้อตามตัว ตัวบวม ไตบวม แสดงว่าไตท่านแย่ ถึงขั้น 4 ถึงขั้นฟอกไต ให้ท่านหาเฮ็ดกินลองเบิ่งเด้อ เพิ่นจะไปขับน้ำออกจากร่างกาย เฮ็ดให้ตัวบวม ไตบวม ปัสสาวะบ่อยของท่านจะบรรเทาเบาบางหรือดีขึ้นเด้อ น้ำของเพิ่นกะสีบ่ดำปานใด ถ้าเอางวงตาลใส่ สีจะดำ จะเข้ม บางคนก็เห็นแล้วตกใจ ถ้าท่านย้านสีดำ ก็บ่ต้องเอางวงตาลใส่เด้อ แต่งวงตาลก็มีประโยชน์ เฮาใส่หน่อยจะไปบำรุงไตได้อย่างดีเด้อ งวงตาลก็ได้ กินลองเบิ่งพี่น้อง กินง่ายบ่ตาเสน่ห์ ง่าย บ่เฟื่อน บ่หยังพี่น้อง ตัวนี้หอมๆ ถ้าใส่ตะไคร้ได้แฮงดี รสชาติจะหอม ถ้ากินแบบใจเย็น พออุ่นแล้วให้ตะกอนมันนอนแล้วให้ท่านกรองใส่ผ้าขาวเด้อ เพราะบ่ให้ตะกอนลงในแก้ว ที่ผมเฮ็ดนี่เฮ็ดแบบเร่งด่วน เฮ็ดให้พี่ให้น้องได้เบิ่ง ก่อนกินก่อนใช้ให้ท่านศึกษาเพิ่มเติมก่อนเด้อ หรือไปถามแพทย์แผนไทยก่อนว่ากินแนวใด ใส่แนวใด เอา กินแล้วให้ท่านอยู่ดีมีแฮงเด้อ กินแล้วอย่าให้เจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงทุกท่านครับผม ขอบพระคุณครับ